咦，画了个活灵活现的活菩萨。 啊，活菩萨下凡了，下凡当仙了。当仙人，华山占领头， 华山水为流，华光化解雨， 华山是点头， 华人人为舟，华鱼为友， 华鱼，华鱼，华猫猫为脚，喵， 华虎虎为口。 哎，你看，唐伯虎画的观音真像，画得活灵活现。 看这眼睛像真的一样。 唐伯虎真是个奇才。如今唐伯虎的画价值千金，求也求不到。要是我钟大兴的画谱中有唐伯虎三个字，呵呵，发财喽！咦，他就有唐伯虎的画，画得还真像，与唐伯虎画的一模一样。画得好，画得好！ 见笑了。 华老夫人，请。华府女眷到此，各位施主暂请回避。春风春水送还吧，人在春色到吾家。等明年桃花盛，看时来拜祖堂。 老夫人，你快看，这菩萨多像，活灵活现，分明是活菩萨下凡来了。老夫人，你观菩萨生活，不但具有人，而且还会随人转动呢。 哪有此事？ 我在道观，菩萨良言道观爱护我，我在道心。菩萨生活，你相信朝着我看。 果真如此，果真如此。长老，不知此画出于哪位大家之手？ 乃我吴江才子唐寅唐伯虎所作。 哦，这就难怪了。 老夫人，焉知唐寅其人？ 岂能不知？ 哦。 常听我家老爷说，唐寅画技乃当世一绝，只恨无缘相见。今日老身有幸得睹如此人品，可谓大饱眼福，不虚此行了。 老夫人，小事还有一件。 哦。 罗汉堂500尊罗汉，一个个须眉逼真，神态各异，不知老夫人有心随喜否？ 你倒前去数数罗汉，讨个吉祥。 不可，事后夫人上香，再陪夫人去罗汉堂。是，老夫人请。人生无我，我系人生。哟，到了西园子了，且与长老立即去品评，岂不有趣？长老，长老， 长老，长老。咦，他走了。看样子是个读书人，怎会走成这个样子？待我将他扶了起来。先生醒醒，先生醒醒。 喝酒，喝酒。 先生快起来吧，睡在地上是会着凉伤身体的。先生，哎，哎呀，先生，先生，哎呀，快来人啊，快来人啊！先生， 这是怎么了？ 长老，你看他喝醉了，倒在地上，我怕他受凉，将他扶了起来，他却倒在了我的身上。 哎呀，真是难为姑娘了。滚！原来是他。 长老，你认得他？ 他呀，就是我观音大士宝像的唐寅唐伯虎。我去取醒酒汤来。 他就是唐伯虎。想不到大名鼎鼎的唐伯虎，竟是个酒鬼。 哎，话可不能这么说，凡是有学问的人都喜欢喝酒，岂不闻太白斗酒诗百篇呐？ 长老，我来。 啊，秋香姑娘，你不陪着老夫人到此作甚？ 老夫人要赶回华亭，已乘轿去了船埠。留下纹银8两，叫秋香奉与长老，作为香火之助。 阿弥陀佛，多谢老夫人慈悲。 好酒，好酒。 唐先生，你喝醉了。 哎，喝酒不醉，不是不喝。好花难种不常开，少年易老不重来。人生不像花前醉，花销人生。 唐先生，唐先生，你方才醉得不省人事，倒卧在地，多亏了这位姑娘把你扶了起来，还喂你喝醒酒汤。 哦，有这等事来。 你呀，还不谢谢人家？ 啊，呀呀呀呀呀呀！多谢姑娘，使唐某失礼了。 不妨，不妨。 唐先生。 长老，老夫人在船上等着我，我该走了。 多多道谢老夫人。 哎。 唐先生，唐先生。 长老，方才这位姑娘， 她名唤秋香，乃无锡华亭县高老学士府的丫头，今日陪华老夫人前来进香，此刻就要返华亭去了。 怎么？她就要